ఈరోజు సభలో ఏం మాట్లాడుతున్నారో మీరు గమనిస్తున్నారు. మీరు గెలిపించిన తర్వాత 5 సంవత్సరాలు జయనాగేశ్వరరెడ్డి ఎమ్మెల్యేగా ఉన్నాడు. సభలో ఏ ఒక్కరోజు కూడా ఎమ్మెగనూరు అభివృద్ధి గురించి, ఎమ్మెగనూరు నియోజకవర్గం గురించి మాట్లాడడం తప్ప చంద్రబాబు నాయుడు గారు కానీ, తెలుగుదేశం పార్టీ సభ్యులు కానీ ఎప్పుడు కూడా అవాకులు చెవాకులు మాట్లాడిన పరిస్థితే లేదు. మరి ఈరోజు ఎమ్మెల్యేలుగా గెలిచిన వ్యక్తులు ఇక్కడ మన ఎమ్మెగనూరు ఎమ్మెల్యే గారు ఎప్పుడు మాట్లాడింది కూడా చూడాలి. సభలో ఎప్పుడు మాట్లాడారో ఎక్కడున్నారో కూడా తెలియదు. ఒకటి. రెండోది చూస్తేనేమో రాష్ట్రంలో ఏం జరుగుతుందంటే ఏమి చేసినా చేయకపోయినా బూతులు మాత్రం అద్భుతంగా మాట్లాడుతున్నారు. ఆ బూతులు అంటే కొత్త కొత్త బూతులు. ఆ బూతులతో ఈరోజు సభలో మాట్లాడే మాటలు వింటా ఉంటే మనసుకు బాధ కలుగుతుంది ఒక్కొక్కసారి. ఈరోజు మీకు ఏమాత్రమన్నా సిగ్గుందా అని అడుగుతున్నాం. ఈరోజు 146 కోట్లతో గాల్దిన్న ప్రాజెక్టు ఏమైంది? రిబ్బన్ కటింగ్ కేశవరెడ్డి గారు జయనాగేశ్వరరెడ్డి తెచ్చినటువంటి స్కీమ్ని మీరు చేశారే ఆనందంగా, సంతోషం. నేను ఓడిపోయిన సంతోషం. నేను తెచ్చినటువంటి తెలుగుదేశం పార్టీ తెచ్చినటువంటి ఆ గాల్దిన్న ప్రాజెక్ట్ అనేది ఏదైతే నీళ్లున్నాయో స్కీము మీరు పని చేయండి. ఎమ్మెగనూరు ప్రజలకు నీళ్లు రాపండి. దానికి నేనేం అభ్యంతరం కాను. ఎందుకు ఆలస్యం అవుతోంది? ఇంతవరకు ఒక్క అడుగు ముందుకు పడిన పాపాన పోలే. 1986 కోట్ల రూపాయలతో చరిత్రలో లేని విధంగా 2000 కోట్లతో రాజోలకొండ డైవర్షన్ స్కీమ్ ఆర్టీఎస్ స్కీమ్ని చంద్రబాబు నాయుడు గారు పోలవరానికి డబ్బులు లేవన్న రోజున ఒప్పించి మెప్పించి పివి మోహన్ రెడ్డి కొడుకుగా మీ ఆశీర్వాదంతో ఎమ్మెగనూరు నియోజకవర్గ ప్రజలకు ఆర్టీఎస్ ప్రాజెక్టును తీసుకొని వచ్చి ఇట్లా పనికి మాలిన మాటలు మాట్లాడతారని చెప్పి టెండర్ పిలిపించి ఫైనాన్షియల్ క్లియరెన్స్ కూడా చేయించి రెడీగా చేసి ప్రాజెక్టు 2000 కోట్లతో పెడితే 3 పంటలు కోనసీమలాగా ఎమ్మెగనూరులో వేసుకునేటువంటి ప్రాజెక్టు. ఇటు కందనాతి, కడివెళ్ళ, కడిమెట్ల, గగ్రహారం, గంజెల్లి, బైలుప్పల, కోటెకల్లు ఎక్కడికి పోయినా ఒక్క చుక్క నీళ్లు లేవు తాగడానికి. పశ్చిమ అంత పెద్ద ప్రాజెక్టుని చంద్రబాబు నాయుడు గారి ద్వారా సాధించుకొని వస్తే కనీసం పిడికడు మన్నేసారా? 2 సంవత్సరాల 8 నెలలు అవుతా ఉంది. ఒక్క పని చేసింది లేదు.